ఇందులో కనిపించేది మీరింతవరకు చూడనిది, కానీ ఎప్పుడో చూసామే ఒక 30-40 ఏళ్ల క్రితం అన్నట్టుంటుంది. ఈ స్టోరీ జియో సిమ్ రాకముందు జరిగింది. అఖిల్, నీకు క్యాస్ట్ ఫీలింగ్ ఉందా? అవతార్ సినిమాలో జేక్సులు నేను ఒకటే తెలుసా, గ్రహాంతరవాసులైనా ఓకే, నాకు క్యాస్ట్ ఫీలింగ్ ఏం లేదు. మన హీరో సైనిక్ పూర్లో చదువురాను. మన హీరోయిన్ వాయిపూర్లో చదువురాంది. ఈ పోనీ టైళ్లు, లూస్ హెయిర్లు, ఆ పెద్దదేదో పెడతావు ఏంటది? ఈ పఫ్ఫులు, సమోసాలు అన్ని మాని. ఈ చదువురానోళ్ళు ఇద్దరు చదువు ఎగ్గొట్టి మరీ లవ్ చేసుకుంటారు. స్టైల్ మారింది, నా నడక మారింది. స్టైల్ మారింది, నా నడక మారింది. నా మాట మారింది, నా రూటు మారింది. సాంప్రదాయిని సుప్పిని శుద్ధ పూసని இப்போ வந்து హీరోయిన్ வந்து ஒரு కోటీశ్వరుడి కూతురు. అప్ప வந்து త్రిష ఓకేవా? త్రిషతో ఆల్రెడీ ఓ సినిమా చేశాను. ఇలియానా కూడా మొన్నే ఒక సినిమా కూడా பண்ணிட்டீங்களா? ఎవరా? தீபிகா படுகோனே என்ன செலக்ட் தலைவா. அந்த மாதிரி பொண்ணுக்கு ஒரு கோவில்ல பார்த்தா அந்த மாதிரி பொண்ணு இருக்குமா? அந்த மாதிரி இருக்கும் சார். அது வந்து అమ్మ గిట్ట అలం పోడు ఏడుస్తున్నప్పుడు హీరోయిన్ வந்து ஒரு கட்டிங் ஒரு கட்டிங் லுக் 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 லுక్ கட்டு பண்ண ஒரு சாங் தலைவா. இது தீன்மார் மாதிரி ஒரு குத்தாங்குடி ఎలాంగే ఒను బోడింగే இந்த மாதிரி ஒரு సాంగ్. ఒక తోటలో ఒక కొమ్మలో ఒక పువ్వు పూసింది. మహారాణిలా మహాలక్ష్మిలా ఆ పువ్వు నవ్వింది. అలాగే నవ్వుతూ ఉండాలని, అలాగే నవ్వుతూ ఉండాలని నింగి నేల వాగు వంక చెట్టు చేమ గువగుడు ఆశీర్వదించాయి. ఒక తోటలో ఒక కొమ్మలో ఒక పువ్వు పూసింది. మహారాణిలా మహాలక్ష్మిలా ఆ పువ్వు నవ్వింది. చిరు చిరు మాటలు పలికే వేళ చిలక దిష్టి, బుడి బుడి అడుగులు వేసే వేళ హంస దిష్టి, వెన్నెలమ్మలా నవ్వే వేళ జాబిలి దిష్టి, జాబిలమ్మలా వల్లంకి పిట్ట మెల్లగరమంట, చిన్నారి పాప పొన్నారి పాప తోడుండి పొమ్మంట. తను ఉండగా నీకే భయం లేదా? నాకెందుకు సార్ భయం? ఏమన్నైతే మా ఆవిడ చూసుకుంటుంది. పుణ్యమేదో చేసి ఉంటానే
స్ట్రాంగ్ ఉండే పిసికేదేం లేదు బ్రో. అమ్మాయిలు స్ట్రాంగ్ ఉండాలి పెళ్లి కావాలంటే. తన స్టీల్ రాడ్ లెక్క స్ట్రాంగ్ ఇయర్స్ చాలా చేంజెస్ వచ్చాయి మన దేశంలో. బట్ రెండు కాన్స్టెంట్ గా ఉన్నాయి. ఒకటి మోడీ సర్కార్, ఇంకోటి అఖిల్ और కాత్యాని కా ప్యార్. నా కలలనే పంపించనా ఏకాంతమే ఎన్నాళ్ళట కొన్నాళ్లలో దరిచేదనా దాచాలి అనుకున్న ఆనందమే సరిపోదుగా చిందిన హృదయమే ఇన్నాళ్ళుగా తీరని తొందర ఇకపైన నీతో సదా